ลบลบลบฮัลโหลอ้าจูยมาแล้วจูยมาแล้วได้ยินได้ยิน就是看到画面还有听到我的声音吗如果有的话在评论区扣一好不好终于来了终于来了嗯 OK 因为我们现在距离开播的话我们还有几分钟的时间然后在这几分钟的时间里呢我先来给大家做就是介绍一下你们比较关心的就是一个是我们的活动时间啊一个是我们的活动奖品那我这边就快速给大家过一下然后在此期间的话大家有什么话想要对文总包包说的可以在我们的评论区评论好不好那我先说一下啊我们这次直播的这个活动时间呢是先说预售时间好不好预售时间是我们1号开始到昨天啊昨天就11号为止那这个期间就是我们的预售活动期间我们今天直播开始从12号开始包括今晚直播到我们的31号啊全活动时间就是12月1号到12月31号为全活动时间段这个活动时间段的话就是我们正式活动结束就在31号就结束了好不好然后呢我们的公布时间呢就是在2024年的1月14日去公布这个获奖结果大家千万不要迷路啊就是千万要记住这个时间到明年1月14日的时候一定要来我们泰勒天的平台来查询一下自己是否有中奖好不好那今天呢我先跟大家介绍一下就是大家比较感兴趣的内容就是我们的 Top Spender 还有我们的一些预售抽奖幸运抽奖的奖品内容好不好那我们 Top Spender 1 的话可以获得视频通话一分钟两张双人的这个拍立得 BP 的电子签图片啊那我们这个是一套我们 Top 1的话是给一套里面有四张这四张的姿势是不一样的然后还有鼓励铃声当然我们这个鼓励铃声它是存在重复的啊然后接下来这些具体的我就不去做详细了啊Top 2和3可以获得视频通话一分钟双人拍立得 BP 电子签图片一套鼓励铃声4到5可以获得视频通话一分钟双人拍立得 BP 电子签图片一套6到10可以获得视频通话一分钟 BP 电子签图片一张啊一张然后鼓励铃声一套跟一张是不一样的大家一定要就是做好不一样然后呢我们快速的过一遍我们的预售啊我们预售是在12月1号到11号期间购买我们的 159.9 套餐就可以参加抽奖一共有32个名额其中3个视频通话一分钟名额4个双人拍立得名额20个电子签照片名额这个都是一张啊不是一套然后还有5个鼓励铃声名额还有在12月1日到11日期间购买 99.9 套餐的话可以参与我们的直播间可以参与我们的这个抽奖一共有21个名额其中1个视频通话一分钟名额2个双人拍立得名额15个电子签照片名额都是一张啊然后3个鼓励铃名额然后呢在幸运抽奖啊我们也是在全活动时间段购买我们 159.9 套餐的话可以参与我们的这个抽奖那一共有39个中奖名额分别是4个视频通话一分钟名额5个双人拍立的名额25个电子签照片名额还有5个鼓励铃声名额然后 99.9 套餐的话是一共有22个中奖名额2个视频通话一分钟3个双人拍立得15个电子签照片2个鼓励铃声那最后想要跟大家说的就是我们还有一个解锁也就是我们购买套餐全部套餐到2500套餐就可以解锁我们 BTS 4块广告屏啊然后我们购买到3000套餐就可以解锁我们的 LED 就是我们 BTS 的这个广告屏加15亿元 OK 然后我们今天介绍完了啊我们接下来的话我们就为什么刚刚那么赶是因为我们希望大家就是赶紧看到我们的文总和包包那我们接下来就倒数3、2、1然后来欢迎我们的文总包包3、2、1有请你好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 
考虑他。哎呀，不管啦，哈佛的一个，我是稳重的哈佛。大家好，我是宝宝哈佛。ใช่คิดถึงมากแล้วเคยมาไลฟ์เนาะใช่รอบที่แล้วใช่ปีสองปีคุยนานมากก็กระแสตอบรับแบบดีมากเลยแฟนคลับ对，他说非常的，非常的想念大家哈，因为距离上一次直播的话，已经是非常非常非常久以前的事情了，但是他还记得，嗯。韩红哥，你在第六米哥，人家录的很韩露，哎，哎，哥。ถ้าแฟนคลับชาวจีนสนใจก็สามารถสั่งซื้อได้รอแล้ววันนี้เรามีหลากหลายรสชาติที่ใช่ไหมใช่ครับผมคือเยอะมากๆเอาจริงรับรองกินกินแบบไม่เบื่อแน่นอนใช่ครับจะ说就是非常感谢能够和泰勒天这次的合作哈然后如果大家感兴趣的话可以购买我们的泰勒天的产品啊然后这个是我们的话题大家可以带这个话题到各个平台去发布一下我们今晚的一些今晚的一些直播的画面或者截图啊然后呢就是我们有非常多的口味可以选择大家也可以就是来下单嗯ฝากแฮชแท็กหน่อยได้ครับผมนี่ฮะแฮชแท็กเลยฮาโลเอ็กบุญเปรมนะผมใช่ครับผมวันนี้ครับผมก็ไปก่อนแล้วโอเคก็ฝากติดแฮชแท็กด้วยเนาะคือบางทีแบบเอาอย่างบุญจะเข้าไปส่องเปรมเข้าไปส่องเนี้ยแล้วหาไม่เจอจะได้เข้าไปในแฮชแท็กแล้วนี่ได้หาเจอโมเมนต์นี้น่ารักก็ฝากลงได้ครับใช่ครับผม大家就可以就是用这个话题发布我们的就是图片啊或者一些截图到各个平台然后这样子的话就是关于今晚的一些比较值得纪念的一些瞬间就可以直接点到这个话题就可以看到了啊对老一瓜老在那里来讲 hashtag 问题吧ภาพหลอกของผมแล้วหนึ่งนี่คือผมแล้วหนึ่งรอบที่แล้วเราไปสร้างตำนานไว้ผมจำได้ไลฟ์ทาโร่ครั้งที่แล้วเราใส่เฟสชิลเนาะโควิดจะกินทาโร่ใช่ก็คือติดเฟสชิลสร้างมีมไว้แต่แล้ว就是说我们问他说今天哎我们进到这个话题里面能看到什么呢他们说能看到他们的帅气啊然后他说也记得就是我们包包有说记得上一次我们这个直播的时候还是疫情期间啊当时还戴着口罩对对对他们有ครับผมก็ระยะเวลากิจกรรมนะครับตั้งแต่วันที่1จนถึงวันที่31ธันวาคมนี้ครับใช่ครับผมระยะเวลาพรีออเดอร์นะครับผมตั้งแต่วันที่1ถึงวันที่11ครับผมธันวาคมนี้ขายไปแล้วซึ่งผ่านมาแล้วใช่ครับซึ่งเราจะประกาศรางวัลวันที่14มกราคมปีหน้าใช่ครับผมแต่ก็ยังสามารถสั่งซื้อได้อยู่ใช่ครับผมเผื่อใครเพิ่งมาเห็นในไลฟ์นี้ใช่สามารถ CF ได้เลยรับรองของรางวัลแน่นครับผมของแจกแน่เลยแล้วเราเมื่อกี้有说到就是我们的整个活动时间是12月1号到31号啊也是这个月的然后我们的这个预售是12月1号到11号已经过去了然后我们的这个颁布奖项的这个日期是在2024年1月14日啊然后也说我们到时候有非常多的奖品大家都可以带回家对对เราอยากจะแบบพูดคุยกันก่อนสัก5 นาทีหรืออยากจะแนะนำคุณชาทาโร่หน่อยไม่เหมือนโอเค那我们就先来聊一聊啊然后我们等会再来介绍我们的产品เราคุยกันสัก5 นาทีได้ครับได้ครับที่จริงจะเป็นเวลา2 ทุ่มอ๋อถึงบ้านวิทย์เวลาไม่เหมือนจริงปักกิ่งเราคุยก่อนรอเพื่อนๆเข้ามาเนี่ยเวลา2 ทุ่มนะแบบอ่ะเวลาทำงานเสร็จอะไรเสร็จแล้วเราก็จะมีการดูหนังเนี่ยอย่างนั่งดูไลฟ์เนี้ยเนี่ยสั่งฮาโร่ไปกินจริงเพลินแต่他刚刚说就是说因为现在在国内是晚上8点了嘛就是正好是下班后大家回到家的时间然后就可以看一场电影啊或者是像今天他们有直播就可以看一场直播然后在这个期间呢就可以配我们的塔洛的这个产品一起吃嗯今天我们是安达1ในไลฟ์ตอนนี้เลยที่ไหนครับของสำหรับสำหรับอาหารอาหารญี่ปุ่นแสดงว่าพวกเราน่ากินครับเราได้告诉他说我们的直播现在在休闲零食的第一名然后他说所以说明我们两个看起来很好吃很美味的样子啊คือไม่รู้ว่าใครเคยเป็นเวลาเด็กๆเราจะชอบ
เอาพวกปลาเส้นอย่างเงี้ยมาเวฟให้มันกรอบแต่ตอนเนี้ยทาโร่เขาทำมาให้เราแล้วเราไม่ต้องไปนั่งเวฟไม่ต้องไปนั่งทำอะไรมันอันตรายเสี่ยงไหม้มันบุ๋นครับผมเขาทำขึ้นมาให้เลยนี่กรอบกรอบด้วยคุณเคี้ยว对他刚他刚刚说，因为小时候啊，他们吃泰勒甜鱼丝的时候，都喜欢拿到微波炉去加热，然后就会有那种脆脆的感觉。然后他说，现在泰勒甜已经直接把这个产品就做出来了，做成了我们现在鱼脆啊，然后就他们就不用自己拿到微波炉去打热了啊。然后一会儿我们就让他来尝试一下我们今天的这个鱼脆新品。嗯，对对。สตาร์ทที่ท่านนึงออกขึ้นมาได้อยากให้ทายว่าตอนนี้มีคนดูทั้งหมดกี่คนใครทายใกล้เคียงที่สุดจะเป็นคนใส่อันนี้ให้กับคนที่ทายใกล้แพ้ตลอดแต่เราไม่ให้เขาใช้เมื่อกี้ให้他们猜一下我们这个观看量是多少啊然后谁猜的那个观看量最接近的话我们等会就最不接近的人我们就让他戴我们的那个小头套好不好等会谁猜的就是没有那么接近的话就戴这个小鲨鱼啊嗯嗯嗯 OK 我们管很短我们能管哦耶我们能管50000然后怎么样有我们刚刚就是包包猜的是5万观看量啊你忘了啊，然后文主猜的是1万 OK 结果很当面损当面推补来了啊刚刚包包说那肯定是文总说对了啊我问他们可能说จบไลฟ์นี้คนดูจะถึง50000他说他那个刚刚就是包包说那他就猜等会儿结束的时候到50000啊那大家就努力把这个观看量刷起来好不好 OK 这个观众台台被这轮来呢轮仔他妈呀输的人要戴这个头套哦我被弄拉孔他弄了是门户是他的门户没有好可爱这个是一个小鲨鱼小鱼的头套啊还不懂啊哥出台都能破败啥没被赖他说你愿意接受惩罚没关系啊你开 game 刷刷开到来这个只是热身的一个互动而已啊走来走来你看我还是滚火了呢我们开玩笑说让他带到直播结束啊然后刚刚文总就说带到直播结束到时候头肯定会痛因为夹着头嘛一直然后我们接下来进入到我们的产品环节好不好他不挺他咯ก็ต้องขาดไปได้กับคลาสสิกอยู่แล้วทุกคนต้องเคยขาดแล้วสักหนึ่งครั้งในชีวิตสักหนึ่งครั้งซองสีเหลืองแบบนี้แต่เด็กจนโตต้องเคยผ่านโอ้โหเธอเคยกินใช่ครับผมท่านบอกว่าที่เกิดผมจะ介绍味道就是我们的原味那这个原味鱼丝呢就是说他们说就是每个人一生之中一定会遇到一定会吃到啊ด้วยเขาบอกว่าประวัติยาวนานมาก40 ปีที่สำคัญนะครับผมไขมันต่ำใช่ครับใช่这个就是历史已经超就是40多年了啊然后它的内含的一些就是脂肪含量非常低嗯没有像你黄松咱们在这个地方ตอนนั้นกินยังเผ็ดไม่ค่อยได้ต้องได้ออกจากท้องแม่เลยอ่ะฉันต้องกินแม่ต้องกินทาโร่มาเลยทาโร่มากับตอนแม่คลอดเลยแล้วเขาบอก小时候吃辣不太行然后就他们就吃这个泰勒甜鱼丝然后刚刚那个文总也说他说在妈妈肚子里面的时候就已经开始在吃这个鱼丝了จะบอกนะตะกี้ทีมงานเดินมาอยากกินด้วยเขาบอก就是他们跟过来的那个工作人员其实这个都很想吃啊没你还是应该吃呢没你他们打架呢超难你怎么没劲呢对了就海东尼了就带呢对还有今天把鱼丝都因为我们鱼丝是在国内卖嘛都是说在国内卖才买得到啊嗯老了吧嗯คือฮาโร่เนี่ยผมมีติดห้องตลอดใช่แต่สแนคที่ต้องมีติดห้องไว้ตลอดแน่นอนอย่างเช่นรถเนี้ยหิวหิวดึกดึกเล่นเกมเนาะใช่อะไรที่มันเบาๆใช่แต่ไม่อร่อยด้วยอร่อยด้วยแล้ว他们就说就是这个鱼丝的话就是会一直在他们房间都一定是会在家里面一定是会有常备的啊就是他们不管怎么样都会有备有这个鱼丝然后就很爱吃然后吃了也不会长胖
嗯，对，啊，都没得碰过你。我觉得这个应该是每个人家里面必备的啊，嗯，必备的零食。好，我们来到楼道拜拜了。那我们再接下来进入到下一个。我打拜。对的。拜二。我打拜四，然后我们再拜拜。拜拜。对，是我们的辣味鱼丝。那就买那边甜吗？拜拜。啊，你。เดี๋ยวเราได้ลองชิมให้ดูก่อนคืออย่างพี่หมุนกินเผ็ดไม่ค่อยได้ใช่ป่ะใช่ๆจะแบบกินเผ็ดมากเกินไม่ค่อยได้มันจะใส่คออ่าโอเคตรงพวกผมมากินเผ็ดได้อืมอ่ะพี่ลองกินดูพี่กินได้มั้ย对因为他们刚刚说就是他们俩在说就是因为文总吃辣的不太行就只能吃一点微辣的所以就说让文总先试一试这个辣的我喜欢อร่อยเออมันมีความหอมพริก好吃美味อ่ามันมีความหอมมาก有那个辣椒的香味啊คือผมชอบตัวนี้นะอันนี้อร่อยเลยไม่เอาจริงอ่ะมีทาโร่กินกับข้าวแดงได้เลยนะเขาบอก他们可以把这个鱼丝跟饭一起吃啊ไม่อ้วนไงไม่อ้วนใช่นี่มันอร่อยมากคือจะบอกว่าคนที่อยากลองรสนี้นะคือไม่ต้องกังวลเลยว่ามันจะเผ็ดเกินไปคือมันเป็นมิตรกับคนที่ไม่กินเผ็ดใช่แต่อยากลิ้มรสเผ็ดนิดนึงใช่ครับ就是如果不太能吃辣的也不用担心因为这个辣度不是很辣啊然后只是说会可能会在你的舌尖上有一点点辣度而已啊ใช่ครับผมสาธิตวิธีกินของผมเลยเวลากินทาโร่ผมเป็นบ่อยมากนี่แชร์นะฮะเวลากินเข้าไปต้องดูดเองต้องดูดดูดให้มันแห้งดูดให้มันแห้งข้างในเพื่อเอาทาโร่ทาก่อนต้องดูดเออให้มันแบบแห้งแล้วก็เจ้าชาติแบบเอาไปก่อนมาได้มาก่อนจะเปื่อยยุ่ยไปเองไม่ได้ก่อนที่โอมฮะเราจะรสชาติและรสชาติมันอร่อยมากใช่ใช่ใช่ปรับด้วย他们说吃这个鱼丝的话，吃这个鱼丝的话要把那个就拿到那个嘴里面停留一会儿啊，然后把这个味道给渗出来。ถามผ้าเลยว่ามีตลอดคือบุญนะกินที่นั่นเส้นคือแบบเหมือนกับว่าทำมันก็คือเหมือนซื้อยิสต์ฟังสาวแล้วไม่ถ่ายอีอย่างค่ะบุญหน้าบุญจะเป็นคนแบบชอบกินอะไรทีเดียวบุญจะชอบเอามามัด文总说他是一个喜欢就比如说吃鱼丝他喜欢就把它一把抓然后把它卷就是卷在一起啊然后这样那种他的他他说这样子的话在那个味道会更浓郁一些感觉那个然后对包包的话可能就是吃一点一点这样一根一根的吃啊一根一根เวลาที่มันเหลือไม่กี่เส้นเลยท้องจะกินแบบทีละเจ๊ได้กล่องมันจะหมดเลย因为他说哦因为特别是最后如果只剩几根的话就会一根一根吃因为特别就是觉得马上吃完了哈。แนะนำเลยฮะรสนี้อร่อยมากใช่อร่อยจริงอ่ะมาถึงแล้วระดับความเผ็ดกันดีกว่าระดับความเผ็ดครับผมแต่อาชีก่อนแต่ก่อนแต่เผ็ดเรามาขั้นด้วยความเผ็ดนี้ก่อนเพื่อลดความเผ็ดไงใช่บางทีเดี๋ยวมันจะเผ็ดเกินมันจะโอเวอร์โดสไปซึ่งความชีสที่เสียจากอะไรครับคุณอาคือหนึ่งขึ้นชื่อว่าชีสมันต้องหอมแหละมันต้องหอมด้วยเข้มข้น这个味道的话就是我们的芝士味啊芝士味的话就是非常香กินชีสลอยมาก่อนเลยอย่างแรกลอยมาจากนิวซีแลนด์นิวซีแลนด์แล้วเขาไม่ได้เป็นชีสปลอมนะฮะเขามีชีสมาให้จริงเขามีชีสติดมาให้จริงครับผมนายขอดูได้นะฮะ而且这个是真的有芝士裹在这个那个鱼丝上面的อันนี้คือไม่หลอกลวงผู้บริโภคนะไม่หลอกลวงนะฮะมีชีสจริงฮะ这个不欺骗咱消费者啊就是咱就是说有芝士就真的裹在上面啊เหมือนกินชีสเหมือนเคยกินแล้วปะเคยกินแล้วใช่กินแล้วมาแล้วเขาบอกว่าเหมือนที่เขาบอกว่าเขาเคยกินแล้วทำไมมันดูกดดันมันอร่อยเดิมแล้วมันไม่มีขายในไทยมันขายในจีนเท่านั้นขอทิ้งหน่อยนะครับ这个是只在中国有卖啊泰国是没有这个口味选择的ยังมันรู้กดดันมันเหมือนทำไมทำไมไม่เราก็มันอร่อยไงมันอร่อยอยู่แล้วอร่อยมันมีชีสด้วยไงเอาอะไรอีกไงอ๋อมันขายที่จีนด้วยค่ะอ๋อ对因为我们工作人员刚刚在那那个还有他说啊怎么感觉我们都很激动啊因为这个我们的芝士鱼丝它是只在中国有卖啊มันกินเพลินมากเลยนะรสเนี้ยใช่เพราะว่าของรสเนี้ยเขาบอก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 ว่าของ
ขอบคุณค่ะนั่น吃了以后就是可能停不下来就会一直想吃一直想吃一直想吃嗯ให้ก็เส้นเดียวนะฮะอยากกินต้องซีเอสค่ะซีเอสนั้นตะกร้าแล้วก็เป็นสามีอยู่ที่จีนด้วยนะแต่刚刚分了我一个还是说这个只给我一个要我要吃的话要自己下单哦嗯很好吃这个味道真的很好吃嗯เรามีหน้ากลางแล้วก็ลดความเผ็ดก่อนหน้าอืมเรามาถึงความเผ็ดต่อไปเลยดีกว่าครับผมแต่อันนี้我们回到下一个辣味的ได้ไหมมึงกินได้อยู่แล้วนะฮะถ้ามาของทาโร่ครับเนอะผมมาทางนั้นอยู่ซองเป็นสีชมพูแบบนี้粉红色的包装啊มันคือรสคาโบนาร่าเผ็ดเกาหลีครับใช่ครับ是我们的韩式辣味啊韩式辣味奶油味的这个鱼丝啊我们刚刚有担心说文总能不能吃因为他不是不太能吃辣嘛他说这个泰勒天他一定คือรสเนี้ยต้องยอมผู้พัฒนาสินค้านะผู้พัฒนากลิ่นหรือรสชาติคือคิดมีไอเดียในการทำอย่างเงี้ยมาเพราะว่าคาโบนาร่าส่วนใหญ่จะแบบใช่มันไม่อยู่ในขนมอ่ะแต่เราอยากได้กลิ่นคาโบนาร่าแบบนี้เขาทำออกมาเดี๋ยวลองชิมดูแต่ว่าสู้ได้โอเคเขา因为这个味道是比较有创意的味道因为很少有零食会做成这个口味的น้ำค่ะผมจะบอกว่าขอกลับได้ไหมอ๋อ对他刚刚在找东西我们以为他在找什么我们说水在旁边然后他说不是他说他想要拿几包回去啊这个韩式辣味的这个มันอร่อยมากเองทารุ真的很好吃很好吃 TF ค่ะ TF เนี่ยตะก้าจิ้มตะก้าแล้ว TF ขอบ TF นะครับอันนี้อร่อยจริงอันนี้อร่อยใช่ๆแล้วอย่างคุณทามัน说这个ไม่ค่อยได้มากแล้วอ่ะคิดกับรสชาติที่อยากกับรสชาติเนี่ยที่เป็นสีแดงกับสีเหลืองคือไม่อยากขิงแต่เคยกินพริกที่เผ็ดที่สุดในโลกมาแล้วฮะมันก็งันๆน่ะอ๋อโอเคถ้าอยู่ตรงนี้โอเคไปๆคือมันน่ารักมากเลยนะแต่นี่ผมคอมเมนต์เลยแล้วก็就是那个水的话我们其实有准备在旁边的大家不用担心哈这个水我们都有备的然后刚刚也有跟他们讲说就是吃的那个了可以喝水的啊你你盘吗他们说很好吃很好吃吗有吗有黑色的哦可以等会我们让他尝完所有味道然后让他来排这个他觉得最好吃的这个口味榜然后他们那个文总就说啊好难啊好难排คุณจะบอกว่าแบบไม่ใช่เผ็ดที่ทอมาใช่มันเผ็ดที่กินไม่หยุดมันคือความนัวไม่รู้อ่ะมันจะพูดไงอ่ะแบบแย่ปะ他说不知道怎么去介绍这个味道这个辣味就是这个辣味就是反正就是也没有说很辣但是真的很好吃ผมกำลังดูอยู่พี่เขาจะแปลคำว่าแซ่บของผมไม่ทำอะไรแซ่บ就是很แซ่บ这个词就是说很还是比较辣但是很好吃的那种辣啊，就吃了会让你觉得啊，越来越想吃，越来越想吃。Sam，Sam，Noah。那我们来到下一个。来，卡拉姆。那我们下一个口味。闽南的哈。OK， 那到下一个茶人日本的。嗯。好美。嗯。下一个辣味。รสต่อไปนี่คือรสหม่าล่าเสฉวน这个是我们的四川麻辣味。คือต้องบอกก่อนว่ารสนี้เขารับประกันว่าเผ็ดแซ่บเราเจ๋ง应该是最辣的口味เราเคยไปทานหม่าล่าที่จีนมาแล้วแล้วเราชอบมากเดี๋ยวเรามาดูว่ามันจะเหมือนไหมใช่他们说他们已经在中国吃过了火锅了啊所以他们来看看这个四川麻辣味跟他们在中国吃的火锅一比一样对คนมากเลยอ่ะคือ texture ในการจับตัวซอสที่ลงบนเส้นเนี่ย对他是觉得这个特别浓郁啊这个闻起来就特别浓郁เชฟครับคือมันเข้มข้นมากยังไม่ทันชิมเลยมันชูอ่ะคือตั้งชูมีลิ้นนะเนี่ยแค่สัมผัสดูคือเรารู้เลยว่ามันติดเลยเข้มข้น对非常的就是这个非常的浓郁啊因为光是看这个鱼丝就是很香很香เฮ้ยแต่ต้องบอกก่อนว่ามันไม่ใช่เผ็ดที่กินไม่ได้เนี่ยใช่นึกว่าอร่อยอ่ะรสเนี้ยมันจะมีความหวานนิดนึงหวานหวานนิดนึง有一点点糖甜味啊อันนี้เหมือนในนรกเราเล่นเราเล่นกินได้กินได้เราว่ามันไม่ได้เผ็ดเกินที่คนเรากินไม่ได้อ่ะท่าน说其实也没有说特别辣ใช่ใช่ใช่没有特别辣แซ่บกำลังดีครับผมท่าน说就是刚刚好的辣度
ครับคือตรงนี้ก็จะบอกอีกทีนึงคือเขาผลิตมาให้เฉพาะคนจีนเฉพาะเลยหมาล่าเจ๋อชวน对他说这个中国人应该很喜欢因为是四川的这个火锅味啊然后我看到说大家说只我们米奇做的他们那么海派啊米奇他说这个米米他们问这个味道在泰国有卖吗然后我们说这个我们说这个味道在泰国有卖只有芝士味在泰国是没有卖的泰国人进来看就可以买啊他说进来看了泰国人的话也可以去买啊好好好แต่อันนี้เราสึกว่าจะเผ็ดขึ้นมามากกว่า2อันแรกแต่ไม่เผ็ดที่กินไม่ได้แต่ผมชอบนะชาๆอร่อยคือสมมติว่ามันอยู่ในตอนที่แบบกับแก้มหวานเลยหิวเลยกับแก้มนะใช่ใช่มันโอเคเลยเข้ากันได้反正就是他们就觉得说这个辣其实说没有辣到非常不能接受的辣度就是还是可以让人接受的一个辣很香很上瘾的辣啊然后纸巾的话我们是有纸巾在备着在桌子上的啊大家放心这些东西我们都有备好啊倒带倒带我们接下来让他们放松一下接下来下一个味道老会很的路板片快呀快快我们看起来刚刚好像我们看真的他聊 WhatsApp 因为我们有问就是文总包包他们两个 OK 吗刚刚吃那么辣啊他们说可以เราเคยเห็นแบบที่เคยทานกันมาก่อนแล้วนะอันนี้จะเป็นแบบใหม่น่าจะไม่บางคนอาจจะยังไม่รู้มันมีด้วยใช่ผมมันคือแบบทานแบบโลนั่นเองใช่ครับผม这个是我们的算是新品吧就可能有一些人还不知道我们现在有这个卷卷鱼片啊这个鱼卷真的很长เหมือนจะ2เมตรเลยนะเนี่ยเดี๋ยวเราจะวัดให้ดูครับเราวัดได้จริงมั้ยเราวัดได้จริงครับได้จริงเค้าจริงเลย他说可以他要真实测量一下啊真的คือบุญสูง180นะบุญสูง183นะครับ他说他是183啊อันนี้คือ183เกินอ่ะจะ超过了สุดแล้วนี่ก็是到最底下了啊到最底下了ไม่ก็ถ้าเกิดอยากออกกําลังกายก็มาโดดเป็นเชือกแทนได้เพราะมันยาวมากใช่ยาวจริง如果他说如果想要就是运动的话也可以拿来跳绳แล้วดูความกว้างของเส้นนะฮะคือไม่ใช่เล็กๆนะคือ这个鱼对这个鱼卷的话它也不是那种就是很细的它其实也蛮宽的料十足他们现在来尝试一下这个原味的啊原味的鱼卷คือจะบอกว่าใครมีแฟนดูหนังกับแฟนไม่ต้องแย่งกันกินไงก็คืออย่างนี้เลย他说如果说有伴侣的话ก็กินหมดเลยก็คือเป็นอะไรเพลินๆดีอ่ะนั่งดูหนังไปก็เฮ้ยเพลิน对他们两个说如果有伴侣的话大家两个人一起看电影可以一起吃一根啊然后就这样像这样吃然后不用两个人分开吃然后可能电影结束他就刚好吃完了非常浪漫你ขับรถกลับบ้านอาบน้ำเสร็จกินไม่หมดเลยนะ他们说开车回家洗完澡都可能没吃完啊หนุ่มด้วยนะคือไม่ใช่ว่าแบบว่าบางๆนะครับผมบอกว่าเคี้ยวเนี่ยแบบ对他说这个他也不是说那种很薄很薄的他也有一点厚度的对所以就是吃起来就你看着他那个他分量是非常十足的红太绿了你知道吗对我们没得比太浓掉而且我们这个鱼卷不止一个味道差点然后没有差的 BQ 还有我们的烧烤味你想看多一个烧烤就变成一个人那让大家再看一下我们的这个包装啊。你看，是麦当劳啊，卡罗好吧？那我也想吃吧，还要什么的？啥嘛要烤火呀？啊，还蛮烤火。烤火。对。เก็บได้ใช่ผมไม่ได้ไม่น่าหมดอันนี้ยากอยู่อ่ะคือเขาให้เยอะมากนะ对我们刚刚有说就是我们这个鱼卷的话你可以放到微波炉去加热然后它也是脆脆的然后我们那个口袋我们刚刚有展示那个包装袋的话就是如果大家没有吃完其实是可以放到包装袋里面的因为买卖一个我老娘他们他说旧的还没吃完又有新的了嗯嗯嗯嗯เราเล่นเกมเราตั้งไว้เราไม่ต้องเปื้อนมือไงไม่ต้องหยิบไม่ต้องแบบค่อยๆม้วนเข้าคอมาเรื่อย
ถือว่ามือหนึ่งอย่างปกติให้เราจะกินขนมเฮ้ยเอามือหนึ่งมาหยิบก่อนแต่ว่าไม่ต้องตอนนี้เราเล่นเกมอยู่对然后他们刚刚说就是玩游戏的时候特别适合哈、啊、就因为他玩游戏两只手都要玩那个打键盘嘛然后这个鱼丝就不用拿手去拿去抓就直接这样子吃就好了我的呀不我不拉不你的不对你的你的好好的米糕你的米糕你的米糕他说其实我们的包装袋的后面是有那个教程的啊教你们怎么去吃。没到我们能按的包。就不用像不用像他们那样全拿出来可以把东西就是可以把鱼丝放在里面然后只是说你抽一条那个开头出来就这样吃就好了。哎呀呀给你个得给你完了你得给他的热呀。对对对给你们的给你们的。哎还有吗嗯。对这个其实很难吃完的、哦、因为它很长。看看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 看啊还有三个新品ก่อนที่จะเข้าไป3รสเนี่ยคือผมบอกเลยผมเห็นชื่อรสชาติแล้วผมแบบอยากลองมากอันนี้ไม่เคยกินนี่เคยกินเลยอยู่ไทยปกติเราจะมีรสที่เป็นสีเหลืองส่วนใหญ่ก็สีเหลืองอ่ะสีส้มที่เป็นบาร์บีคิวใช่ครับผมจะมีแค่นี้ที่แบบเห็นกันบ่อยๆใช่แต่อันนี้นะฮะเราจะไปเริ่มที่อันไหนก่อนดีเดี๋ยวเริ่มให้พี่เขาแปลก่อนโอเค他说在开始其实在那个直播开始之前他看到这个我们剩下的我们刚刚还有三个就是产品没有给大家介绍哈他们说看到那个产品的那个味道他们觉得非常想尝试因为一般泰国的话可能就是有原味和烧烤味但是我们接下来的这个鱼脆啊鱼片啊那我们这个味道是非常的有意思的味道一会儿就让他们来给我们介绍一下嗯 OK 嘞哈好我们 OK 啊那么等3แบบใหม่และ3รสใหม่ด้วยจ้าแล้วเออมาสร้างกันสิครับเอางี้เราเริ่มจากที่ใกล้มือเราก่อนดีกว่าบาร์บีคิว对我们就从我们的烧烤味开始介绍อันนี้คือที่เราบอกว่าคือไม่ต้องเอาไปเวฟเองอ่ะคือเมื่อก่อนเราต้องแบบวิ่งลงบันไดบ้านมาแบบบ้านมืดๆกลัวๆผีเพื่อเอามาเวฟแล้วพอเราจะปิดไฟเราก็กลัวใครจะมาจับขาเราก็ต้องวิ่งขึ้นมาลำบากมากดีวัยเด็กเคยเป็นเวลาปิดไฟอ่ะและอย่างนึงคือไม่ไม่อีกโดนแม่ตีการทางกินไม่ได้ฮาโลเขาออกแบบมาเพื่อคุณแล้วฮะโอเค刚刚他们讲了一个非常有意思就小时候他们很爱拿那个鱼丝去微波炉热然后如果是关了灯的话他们就会跑过去热鱼丝热了之后又跑回来因为他们很害怕有什么那有鬼什么的去抓他们啊然后就很害怕然后他说而且那个时候很容易就是微波炉时间掌控不到位的话就很容易会焦那现在我们泰乐天就直接把这个产品给大家做出来大家就不用拿我们的鱼丝拿到那个微波炉去热啊我们就直接有鱼脆可以给大家吃阿罗阿罗吗好美味我想吃哈罗果然后他很弱我们现在现场工作人员都称我们的包包是大厨啊我们大厨评论一下我们反反อยากกินทาโลกรอบครับเจ๊และนี่คือทาโลกรอบที่เวฟด้วยอุณหภูมิที่เป๊ะที่สุดครับเชฟคือมันได้กรอบและรสชาติที่ดีสุดๆใช่ครับเชฟฮาโซจิพูดเหมือนทำเองอะ对他说这个味道呢就是属于很喜欢吃那种脆脆就泰乐天的粉丝里面很喜欢吃脆脆的而且它的脆是那种放到微波炉里面时间刚刚好的那种对哇你听一下那个声音啊听来来来我们我们声波一下在音没看在音没看听到了吗听到了吗悠悠啊ต้องบอกก่อนว่าที่เห็นนี่กรอบขนาดนี้เขาไม่ได้ทอดนะเขายังคงคอนเซ็ปต์ของเขาด้วยการที่แบบควบคุมไขมันเนาะควบคุมไขมันด้วยใช่เห็นอย่างเงี้ยคือไม่มีความมันเลยอันเนี้ยไม่มีความมันเลยนะหน้าผมยังมันกว่าเขาบอก因为我们这个他说我们这个产品不是用油炸的我们是用烘焙的手段来制成的然后他说所以就
不会油。然后他刚刚就举了个例子啊，他说我的脸都比这个鱼片要油啊，特别可爱。อร่อยมากเนี่ยความคือกลิ่นบาร์บีคิวตีเลยตีขึ้นมาตีขึ้นมาใช่他说这个就是纯纯的我们的烧烤味啊อร่อยมากอันเนี้ยอร่อยอืมหอมๆหอมๆกินได้เรื่อยๆเลยอืม他说可以一直吃一直吃นี่แหละแล้วก็อีกรสเนี้ยคือทำมาชิมอ่ะจริงอืมเราไม่เคยกิน他说我作为泰国人我都没有吃过这个味道好难过他说他作为泰国人我都没有吃过那我们来介绍รสใหม่นี่มาในรูปแบบใหม่นั่นก็คือ Juicy Chicken Bite นั่นเองครับ อันนี้ก็อยากลองมากจริงฮะคือเขาทำจากเนื้อไก่ใช่ครับเชฟแล้วก็ไส้กรอกครับเชฟเขาบอกว่าเขาเคลมมาว่าแค่เปิดห่อครับเชฟกลิ่นจะฟุ้งขึ้นไปหน้าขึ้นอย่างนี้เลยครับผมแค่กลิ่นใช่กลิ่นโอเคกลิ่นกลิ่นอย่างเดียวกลิ่นใช่ครับโอเคก็ยังคงเอาแต่ความเป็นทาโร่อยู่แค่กลิ่นนะแสดงว่ากลิ่นเหมือนมากเหมือนเห็นไหมแบบทำให้เข้าใจผิดนะอันนี้คือยังไม่ได้ทำให้แกะเลยนะแกะมาเลยครับทำให้เขาเคเขาเคเขาบอกว่าแต่ยังไงดีครับแต่ครับ就是介绍一下这个产品啊，就是我们这个产品的话，里面会有一个那个鸡肉的味道啊，然后就鸡味的那个鸡肉的那个味道，但是我们其实含量里面是没有鸡肉的啊，然后我们还会有那个香肠啊，香肠的这个配置在里面。ใช่คืออย่างบุญนะพี่ติดกินฟาสต์ฟู้ดมากแล้วแบบคือพอจะกินทีก็สำนึกผิดกับตัวเองว่ามันต้องอ้วนแต่ก็อยากกินอันนี้เขาตอบโจทย์ครับคือสำหรับคนที่ชอบกินฟาสต์ฟู้ดอันนี้เลยแล้วเขา一般如果喜欢吃这种这种有点像薯片啊或者鱼脆啊这种类型的可能都怕胖但是这个事情在泰勒片这里就可以得到完美的解决啊就不用怕啊不用怕因为我们是烘焙的手段你们看看给好啊他说他姐这个就是感姐的很丑啊他说喂我好吗很香เนี่ยเห็นไหมอืมตีจมูก对他说整个鼻子都是那个味道คือพยายามจะทำ ASMR เราเวลา他说尽力的让大家去听到他的那个脆的声音ระหว่างที่เรากินรสชาตินี้เราต้องทำ ASMR ตลอดไม่แฟนคลับคิดว่าไมค์พังว่ากุกักกุกักกุกัก他们说因为是这个鱼脆的话就要用这个要给大家听一下这个声音哈然后刚刚那个文总就说到时候粉丝听到声音都是咕嘎咕嘎咕嘎的声音好吃真的很好吃刚刚文总问怎么样大厨来一滴แล้วเทปพูดจริงจังกับกล้องฮะว่ามันเป็นยังไงไหนเทปพูดใหม่ไม่จริงจังแม่นะตลกแล้วคือสำหรับผมนะผมมองว่าที่บอกว่าฟาสต์ฟู้ดคนชอบกินฟาสต์ฟู้ดผมเข้าใจรสชาติแบบนี้คือรสชาติฟาสต์ฟู้ดใช่ใช่เข้าใจเลยว่ามันเป็นรสชาติเหมือนแบบพวกอาหารนี่มันเป็นฟาสต์ฟู้ดพิซซ่าไก่อะไรเงี้ยพูดไม่ถูกเหมือนกันคือเขาร้านอะไรพวกนี้ไปเราจะได้กลิ่นอะไรอย่างเงี้ย对就如果他们说如果是比较喜欢吃西式口味的哈就可能会比较喜欢这个味道就是比如说平时比较喜欢吃披萨呀吃什么的就可能吃这个口味就刚刚就非常合适然后跟大家再强调一下因为我们其实有给他们准备纸和纸巾和水不用担心啊他们有在喝他们有在喝给大家看看就是有那个香肠的香味啊那个味道amazing beautifulBeautiful大厨说 Beautiful เขาเวลาเขากินอะไรอย่างเงี้ยอร่อยกินอร่อย对刚刚文总说包包一般吃美味的东西都是这样子的啊หรืออยากเห็นหน้าบุญเปมมาขึ้นตรงนี้ไหมข้างฟาทาโร่เงี้ยได้นะฮะ大家想要看ผมทำมาแบบไม่เหมือนลองแบบว่าเฮ้ยอร่อย就是想让看他们两个在包装上吗？怎么做姿势？啊，他的这个姿势啊，他们要在用这个姿势在包装上出现。品牌爸爸听到了吗？哎，那
ชอบเรื่องอะไรแบบว่าอร่อยจนเดี๋ยวเราพูดต่อแบบว่าหมดกันแล้วมันไม่เหลืออยู่แล้วล่ะเอางี้ดีกว่าเชื่อผมแบบก็อร่อยมากอืมคือ大家相信它非常好吃อืมโอเค我们下一个味道他们是真的很认真的在吃好多我我们现在半个小时过去了还在介绍产品啊还啥都没做我们ชอบไลฟ์แบบนี้มากเลยเขาบอกว่าทําให้เขาชอบเหมือนชอบ这样直播啊ครับผมอ่ะเรามาถึงรสสุดท้ายของเราแล้วครับผมนั่นก็คือรสเลมอนเนดนะฮะเรามา最后一个口味就是我们柠檬味อืมอันนี้เราก็ไม่รู้รสชาติเหมือนกันเป็นไงคือเลมอนเนี่ยมันเรารู้สึกว่าเวลากินต้องเปรี้ยวต้องอะไรอย่างเงี้ยซึ่งเราจะไม่ค่อยชอบกินแต่เดี๋ยวเรามาลองดูว่าเรากินได้ไหมใช่ครับอันนี้เป็นรสชาติด้วย这个柠檬味的话，就是一般是很酸很酸，所以就是它可能就它，等会儿尝试一下我们这个味道它到底是怎样的，跟柠檬有没有比较相似的啊？没打，没打，没打，没打。他说没有什么区别啊，因为刚刚这次我们包包拆也是 ，OK， 我们就拆了一整包。包想来是cream， half chip。อืมนั่งเลมอนเลมอนที่สุดอ๋อลิงมอง非常柠檬ครับเชฟยังไงฮะเฮ้ยมันเป็นเลมอนที่มันไม่ได้เปรี้ยวจี๊ดจ๊าดแหนมันเป็นเลมอนที่กลมกล่อมมีความเปรี้ยวมีความหวานในตัวแล้วยิ่งบวกกับอยู่ในรูปแบบของปลากรอบแบบนี้เฮ้ยคุณกำลังแม่ฟิวเลยคือที่เราคิดอะเหมือนลาบมีความแบบพอมันมีความเป็นมะนาวอะคือถ้าจะมองว่าเป็นลาบยังไงก็ได้แต่ว่ามันไม่ได้มีความเผ็ดคือถ้าจะมองอีกแบบนึงมันจะเป็นเลมอนที่มีความหวานนุ่มใช่ใช่ใช่ประมาณนั้นอืม然后总结一下他们刚刚对于这个口味的就是说这个柠檬味的话它就是没有非常的辣啊不是没有特别的酸说错了啊没有特别的酸它是酸中带有一点甜就像是泰国的有一道菜就是有点像是那种凉拌吧啊就煮熟了以后凉拌的一道菜里面的一个柠檬的那个感觉一样啊就是甜甜酸酸的ใช่ครับผมอย่างเราเคยกินพวกสเต็กปลาอะไรพวกนี้เขาจะต้องมีพวกมะนาวมาให้บีบใช่เลยรสชาติเดียวกันเป๊ะจะมีความกลมกล่อมใช่ความครบของรสชาติมากขึ้นใช่ครับผมแล้วก็บุญเปรมพร้อมจะอยู่ตรงนี้นะฮะ他们刚刚又介绍一下这个柠檬的味道，然后他说，那我们封面的话就在这个封面的这个位置啊。พี่ตรงนี้ยังว่างเลยผมมาแทนให้ได้เลยผมนำท่านี้ได้ตรงนี้他说他可以在那个地方啊，就是刚刚那个小女孩那个，他可以做那个姿势。เป็นฟองข้างนอกตรงนี้ก็ได้啊，他说做这个外面的这个包装也行啊。ทุกอย่างละอยากกินเหรออยากกินเหรอแต่ก็有个虫子飞过来他们说哎这个虫子想吃มันคือเอฟครับยุงตัวนี้เนี่ยอร่อยรสอร่อยค่ะเขาบอกเลยว่าอยากให้ลอง DIY เมนูจากปลาเส้นทางที่เรากินไปคุณจะให้ผมเป็นครอบครัวกันจริงๆเหรอฮะผมไม่ต้องทำมาคนละเรื่องรสชาติคนละคิด DIY คนละหนึ่งเมนูว่าจะทำรสชาติไหนผสมกับรสชาติอืม我们让他 DIY 一下吃法哈就让他们用两种口味看他们用两种口味混合在一起吃会得到一个什么新鲜的体验ผมขอมีรสนี้อันนี้เอากลับบ้านได้นะฮะได้ตะก้าก็ได้โต๊ะได้然后他说等会都拿回家啊这个篮子都里面的东西都拿回家桌子都拿回家啊开玩笑太可爱ผมชอบสองคนนี้他说ให้ DIY อยากให้เอารวมกันแล้วความที่นี้เป็นคาโบนาร่ามันมีความแบบหอมกลิ่นคาโบนาร่ากลิ่นนมคาโบนาร่าอันนี้มันก็หอมกลิ่นไอ้ตัวเนี้ยเขาเรียกว่าอะไรไส้กรอกแป้งไส้กรอกขนมปังไส้กรอกอยากเอามารวมกันอืม对他说我们包包说他选择了这两个味道哈就是我们的韩式奶辣味奶油味啊还有这个我们的芝士鸡那个香肠鸡肉芝士味啊然后这两个味道他说因为都是有那种香香的味道就是很香的味道在里面然后他就想两个一起尝试我们让他两个都你乱干他如果我们麻辣我们文总的话就选了四川麻辣味和我们的柠檬味啊这是การคอมไบน์ที่เข้าท่านะครับคุณ
ครับเชฟอร่อยไหมอร่อยคือ好吃เราเป็นคนที่เวลากินเผ็ดอะไรต้องมีความเปรี้ยวตัดด้วยแล้วถือว่ามันเข้ากันมันแบบฟิลต้มยำอะไรเงี้ย啊，他说，因为我们他们吃辣的话，他吃辣的话，他就比较喜欢带点酸啊，就有点像是那个冬阴功的那个味道，所以他如果四川麻辣味跟那个柠檬味混在一起，他觉得很好吃。哎，ครับผม，อร่อยมาก。啊，เราก็จบกับแปดรสของเราแล้วของทาโร่ก็เอาจริงซื้อไปทุกรสเลยก็ได้นะแล้วมันยังไงก็ไม่เบื่อแล้วกินได้ทุกช่วงเวลาจริงทำงานเบื่อๆก็กินได้นั่งหนังก็กินได้นอนก็กินได้จะดื่มแฮงเอากับเพื่อนหาเมนูกินกับแก้มก็他说：“嗯，他说对，刚刚我们介绍了这么多口味啊，然后就是说，大家每个口味其实都值得大家去选择，每个口味都可以入手，不管你们是在工作啊，还是在看电影，还是在睡觉啊，都可以吃。嗯”好，我们啊，那等会儿我们来玩 game 吧，但是先来玩 game， 我想教语言，好，我们คู่นิดนึงเพราะว่ามันก็จะมีตอนนี้ในประเทศจีนเขามีเทรนด์ในการพูดคำหนึ่งอยู่ว่าคำนั้นอะมาให้กับคุณเป็นพูดในไลฟ์ด้วยครับผมประโยคแรกก็คือกงจู请下单กงจู请下单啊公主们听到了吗公主们信号接收到了吗请下单啊公主请下单下单公主请下单ถูกค่ะแปลว่าอะไรครับซื้อเนี่ยเฮ้ยมันคิดตรงนี้ด้วยเหรอไม่รู้เลยที่มองนั่นคือมองพื้นนี่ไม่ชี้ส่วนไม่เอาไม่มีเออ对我们对刚刚他们有说哎有提字器吗没有没有他只是在看地上啊嗯啊非常厉害哈夸你们非常厉害啊公主请下单啊公主请下单卡洛 X บุญเปรมนะฮะใช่ผมเก็บโมเมนต์ดีๆไว้เราอยากเข้าไปส่องเข้าไปดู对然后大家可以带话题然后发布到我们的各个平台然后他们就可以看到啊对对ครับผมอ่ะไปอยู่ที่สองไปอยู่ที่สองไทเลอร์เทียน泰勒天鱼丝鱼丝鱼丝好吃你看一下没有没有来泰勒天鱼丝泰勒天鱼丝好吃好吃泰勒天鱼丝好吃白话八仙塔罗อร่อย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 
ไซยี่ฉี่โอเคเอาใหม่3แบบเป็นแบบ3 2 1บุญเบมยงยวนใจยี่ฉี่ว้ายงยวนใจยี่ฉี่แปลว่าแปลว่าอยู่ด้วยกันตลอดไปบุญเบมไทเลอร์เทียนยงยวนใจยี่ฉี่พร้อมแล้วพร้อมแล้วตรงนี้แล้ว准备好了，准备好上封面了啊！准备好上那个包装袋了啊！ตอนนี้อยู่ข้างหลังอยู่เดี๋ยวยิ้มหน่อยจะแล้วมาอยู่ข้างหน้าแล้ว他说可以先在后面啊，然后后面再变到前面去。嗯，真是可爱可爱。有我们问他有没有什么想说的中文。没有呢，我们给沉默了一下，没有的话我们就跳过了。ไอ้พี่คำที่อยากพูดมันพูดออกไปแล้วตะกี้จากความรู้สึกก็คือแต่เนี้ยช็อกนึกว่าปริศนาฟ้าแลบเอาครับจะเอาตอบเลยเลยทั้งหมดที่想说的中文刚刚也就跟大家说了啊，然后大家有什么想要本本说的中文吗？就是可以就是打出来啊，我们可以教他们。啊，不要太过分的哈，宝宝们。那到白了，我们来玩个游戏吧。好。สรุปเรามีคำที่อยากพูดไหม？
พูดไปแล้วตะกี้คุณเฟรมอะไรนะ永远在一起永远在一起他说他刚刚已经说他们已经说了想说的话了啊就是永远在一起嗯เกมนี้เราอยากจะเป็นเกมชักเยอะหนังสือทีมเราอยากยืนเราอยากนั่งเล่นได้ทั้งหมดเลยนั่งได้ครับนั่งดีกว่าผมอยากให้เห็นอยากให้เห็นสคริปต์มากเลยเหมือนข่าวฆาตกรรมอะเอาหน้ามาแปะแล้วข้างล่างเป็นแบบโฆษณาหนังสือพิมพ์ฆาตกรโฉดอะไรเงี้ยสองฆาตกรโฉดแล้วเหมือนกันเราจะได้เล่นกันมีการที่จะจุดที่ชาวเดอร์ท่าทางที่ชาวช่างนงมีบ้าซิงเหมือนถ้าฝ่ายไหนแพ้ฝ่ายอีกฝ่ายจะต้องถูกทำโทษครับผมเราจะจะมาเล่นเกมนี้คือเราเป็นเบ้าจิ๋วบาร์เกอร์ใช่เคยเล่นกันมาก่อนไม่เคยเลยทำไมให้ไม่หวังว่าจะกระเป๋าจะปาครับอีกคนนึงใส่แล้วทำยังไงก็ได้ให้หนังสือที่ฝ่ายขาใช่ให้หัวหลุดออกก่อนวันนั้นเป้าจิ๋วบาร์เกอร์ได้知道这个游戏怎么玩吗หัวหลุดเลยเหรอฮะนี่โหเกมอะไรวะเนี่ยเกมอะไรวะเนี่ยนั่งสือพิมพ์แต่เราจะให้ได้หมด3อันนะครับ那我们接下来就进入到我们报纸拔河啊，报纸拔河呢，就是我们上面会有两个人头可以进入的地方，然后他们两个要去看谁就是拔河赢啊，就是谁的先被撕毁，谁就输了。嗯。来来来看一下。啊哈。那么他怎么样？哦，รู้แล้ว他说哦知道了怎么玩了。会不会那样ครับก็คือต้องทําให้ของอีกฝ่ายขาดใช่对他们说要让另外一边就是碎被撕开啊他们已经蠢蠢欲动了啊我们让他们冷静一下ยังไม่ทันนับแควกแล้วแควกแล้วเนี่ยเขาก็还没开始就已经关了เปลี่ยนอันไหมไม่เป็นไรต่อให้โอเค我们不我问他要不要换他不换啊一二三开始ไปพี่หุ่นก่อนเลยโอ้โหยังไม่ให้ท่านท้าเสียงอ่ะไม่ไม่ไม่ต่อให้โอเคจิ๊บเดี๋ยวเปมเอ้ยทำไมของพี่ขาดเดี๋ยวนะขอดูแผลมันหน่อยโอ้โหท่านใหญ่มากมันจะท่านจะ看一下那个报纸นี่ว่าต้องเปลี่ยนเหลี่ยมผมแล้วเหลี่ยมนี้ไม่ค่อยดีเหลี่ยมนี้ไม่ค่อยดีเหลี่ยมนี้เปลี่ยนดีๆดูดีๆถ้าถ้า换个方向เอ้ยเอ้ยเดินไหนเอ้ยไม่ต่างไม่什么区别อุ้ยเอาละเหลี่ยมนี้ไม่ดีแล้วเดี๋ยวนี้ไม่ดีถ้าก็จะบอกใช้输了啊我们的包包输了那我们包包得一分ไล่ขาดไปเลยโอเคต้องจริงๆต้องมี撕碎อ่ะต้องมี撕碎但是最终完全断开的是我们的包包เออโอ้ใครตัดเกินมาเนี่ยเปลี่ยนได้นะต่อไปไม่โกงกันหรือเปล่าอุ๊ยโอเค我跟大家趁จะจะมาจากตรงไหนนะ他说从哪开始呢3开始3 2 1开始两个人还蛮有战略的等一下Hold up come on Hold up come on ตรงนี้นิดนึง他说等一下让大家看一下他的脸他的脸上有那个报纸的印记没撕开了撕开了我们这一局我们总输了等那咱们到家等着那你那咱们粉丝们都很会我都知道说哎会让着你啊我的钱不要练盘他就说他的脸上哦帮您了钱没被滚乱了等一下因为他脸刚刚不是，比如说，老电梯，对，他说没有关系，就是，这是他们努力的证明啊。那了一点点。他说啊，那这样这样的话，就封面上见啊，在包装封面上见。来来来来，哎，
เป็นจริงก็จริงโอเคอันนี้มีมั้งไหมมีมีเหมือนกันมันโอเคอยู่มันโอเคแต่ของพี่แบบบางดูเหลี่ยมดีๆนะก็เนี่ยไม่ทำไงไหวอ่ะ因为那个报纸上的那个可能颜色有印到脸上啊你们这么努力这么努力这么努力 OK 我们胜利的人就是我们的包包这么努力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 อยากทำเนี่ยตอนนั้นไม่ได้เราทำโทษเนี่ยเต็มเต็มเลยครับพี่บุญหิวไหมครับพี่บุญเออหรือมาได้ฮะอ๋อโอ้ยมันเบสิกอ่ะเชฟจะให้ผมกินอันนี้เหรอฮะแล้วก็大厨让我吃这个吗ใส่พริกแล้วพร้อมกับกินรสชาติเผ็ดที่สุด他说让他带让他带带这个头套然后可以一边吃我们的鱼丝啊太的天哎有更可爱的哎哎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 ต้องกินรสชาตินี้长发长要吃这个头套就一定要配上我们的四川麻辣味啊แล้วห้ามทำหน้าเผ็ด要做出很辣的表情ห้ามกินน้ำโทษนะ还要喝水แล้วก็บทลงโทษสุดท้ายคือต้องพรีเซนต์รสชาตินี้บุญเลือกแล้ว最后让他来说一个ผม选择เรา就是做出在那个表包装表面ทาโร่เห็นอัดแจงอัดแจงไว้อัดแจงได้เขาบอกอยู่เราอยู่เดี๋ยวเราเลยพูดจริงตอนที่ถ่ายนะโอเคนะ就是说录音啊刚刚说让他们在表那个包装封面上来我们ช็อกไปเลยคอนเซ็ปต์อยู่ไงคอนเซ็ปต์อยู่刚刚突然冷场了来来我们让他想一下ไม่เป็นไรฮะไม่เป็นไรฮะถือว่าเป็นกิมมิกเราตั้งใจทำงานเราสเปริตช่วยทินหน่อยดิหัวตันหุ่นเลือกให้เขาผม选择สามสองหนึ่งอะไรดีบุญก็ว่าดีเพราะบุญเลือกทาโร่ไม่เหมือนไม่โดนไม่เหมือนอะไรเราชื่อของเราจ้าอะไรดีไม่เหมือนนะไอโดนบุญ觉得泰勒天好啊พี่บุญ泰勒天那个บุญ选择泰เราตะกี้เราขึ้นมาตรงนี้นะตอนนี้เราตะกี้กลับไปดูตรงนี้แล้วไปอยู่ในซอย对他们的照片现在就是打开包装在包装里面啊包装袋的里面了刚刚我们博友对有给那个我们打了一个广告啊然后我们这个惩罚也就是结束了我们结还有五分钟就结束了他们说时间过得好他们说时间过得好快然后我们工作人员说因为我们吃就已经吃了45分钟了我放松在那一边就是一直在笑一直在吃啊然后时间就过得这么快啊 OK 那我们最后五分钟那จะพอไหมฮะใครยังไม่ CF ได้นะครับผม5นาทีสุดท้ายเนาะแล้วก็ฝากแฮชแท็กด้วยทาโร่เอ็กบุญเฟรมนะครับใช่ครับผมใช่ครับโอเคนะฮะแต่
那就是说如果大家就是可以带上我们刚刚的话题啊，就发一下今天的一些好看的图片然后有趣的瞬间到我们的各个平台去。来再见。哎呀，好，好，再见。先等等啊。那我们接下来这个游戏的话，我们就先清一下场啊，大家稍等一下。好，好，好。คุณพี่ได้กินบ้างเรายังฮะกินบ่อยค่ะอยากดูหน้าซองด้วยอยากดูหน้าซองด้วยหรือเปล่าใช่ท่านก็ถามว่าผมชอบกินมากผมบอกว่าผมชอบกินมากโอเคเรามาเล่นกันกติกาของเกมนี้คือยังไงฮะกินยังไงก็ได้ให้เด้งคนที่เด้งออกคือคนว่าชนะเอ๊ะมีให้ชนะแล้วผู้ชนะได้อะไรฮะไม่มีให้มาเส้นทานโลนะ那我们这个游戏这样，我们这个木桶叔叔的话，一会儿他们谁让这个叔叔跳出来了，那就视为他赢。赢的人的话，可以获得我们的泰勒天鱼丝带回家哦。嗯，我可以哈。嗯，你带哈。穆斯尔帕萨金，输的人的话，我们让他就是说那个中国的我们中文土味情话啊，嗯。มา3 2 1ก่อนแล้วโอเคมั้ยเราเราบ๊อบๆ先เริ่มแล้วนะฮะครับ3 2 1ถ้า开始了นะดูนี่โอ้ยนี่ไหนมองๆๆตาลูกตาละมาละมาละแล้วแล้วแล้วโอเคตามผมฮะมานี่ว่ะเฮ้ยยังเอ๊ะ还没有还没有เฮ้ยตกใจนะเต็มหรอโหค่อยอ่ะเราได้บ๊อบบ์ยู赢了ไหนพี่ทำไหมมีเอ้ยเอาแบบเสียวๆเลยนะค่ะให้เก็บอย่างไรก็เอาไว้ค่ะ你我们这样，我们让他们就输的人来说我们的土味情话哈，然后这个土味情会话的话，我们现在啊对吧啊，我们土味情话的话就给大家开始来教他一下，好不好？嗯，也会宝宝买。嗯啊，那我们宝宝你喜欢？你喜欢？你可以哭我们可以哭吗？你喜欢？你自己吗？你自己吗？啊，那个。面包啊，喜欢。那我们喜欢的是同一个人，是同一个人，一个人。嗯，มันใช่ประโยคแรกเหรอเนี่ยมันยาวจังใช่ใช่มันเป็นใช่ใช่ค่ะคิดว่าเป็นมุกเสียวประมาณไหนหิวหรือยังเธออะไรอย่างเงี้ยไม่ใช่ค่ะจะเขาต้องถามว่าผมชอบอะไรสักอย่างเนี่ยชอบก็คือชอบตัวเองไหมคะแล้วก็บอกว่าชอบแล้วก็งั้นคนที่เราชอบแบบเป็นคนเดียวกันผมก็จะให้เขา解释就刚刚我们这句话什么意思ชอบตัวเองไหมผมบอกว่าชอบพี่หนูไปบอกเอ้ยชอบคนเดียวกันเลยก็เหมือนกับว่าก็คือชอบเป็นคนไงอันนี้เสี่ยวนั่นแหละใช่ใช่คนจีนชอบพอแล้ว这个是梗吗我们说是 OK 好那我们今天其实直播时间也到我们的最后了啊对ได้ครับผม OK แล้วก็มา wrap up สุดท้ายนะครับ OK ครับผมก็ฝากผลงานก่อนเลิกโฟกัสที่เลอะไม่ได้เลยใช่คือบ
มองตาไม่ได้เลยอ่ะตาลงไปตรงนี้อย่างเดียวเพราะว่ามันทหารจ้ะมันต้องโอเคมันต้องปากไม่ได้ค่ะปากต้องเหลียวเพราะปากต้องเหลียว用那个花纹啊他觉得每次看了就觉得很搞笑ฝากผลงานผลงานเราก็มีแวมไพร์โปรเจกต์นะใช่ครับผมเป็นแวมไพร์โปรเจกต์ก็ตอนนี้เริ่มโปรเซสทุกอย่างแล้วน่าจะเริ่มถ่ายทำมันเดือนที่4ของปีหน้าครับผมแล้วก็ได้ดูหลังประมาณกลางปีหน้าครับผมใช่ครับผมใช่他们有剧要播出啊就大概是明年4月份会拍然后到明年的下半年的话会播出大家可以关注一下ใช่ผมแล้วก็มีโปรเจกต์ของปีหน้าด้วยผมจะได้ร่วมงานกับทางของดูมันดีครับผมใช่ก็ชื่อเรื่องว่าซอมไบเวอร์ครับผมซีรีส์เกี่ยวกับซอมบี้对然后明年的话还有那个 Survivor 的这个电视可以播出大家可以一起关注他们嗯ใช่ผมที่สำคัญนะครับผมเราก็จะได้เป็นพรีเซนเตอร์ของทางทาโร่โอ้还有就说不定还有一个工作说不定要成为我们泰勒天的代言人哦那粉丝一定要多多支持他们啊然后让我们的那个品牌方看到啊 OK ครับผมก็มีประมาณนี้นะครับใช่对大概就是这样子ใช่ครับช่องตาช่องตาติดตามมาแบบไวป๋อมีอะไรบ้างครับก็มีไวป๋อIG Twitter นะครับผมก็ของผมเป็นเฟรม underscore space ครับครับผมของผมเป็น B 2ตัวเลข0 UN ครับผมทุกแพลตฟอร์มฮะ对最后的话他就说了一下就是他们每个平台的这个用户名啊大家可以去关注但我相信在场的各位就是能来看今天直播的一定是已经关注好他们了的对吧ที่สำคัญคือต้องขอบคุณแฟนคลับทุกคนครับผมขอบคุณทางทาโร่ด้วยที่เชิญพวกเรามานะครับผมก็ถ้าไม่มีแฟนคลับทุกคนเราก็คงไม่ได้มานั่งไลฟ์อยู่ตรงนี้ใช่ครับผมขอบคุณเรียกสำหรับสำหรับทุกอย่างเราก็非常感谢粉丝也非常感谢我们的泰勒天如果没有各位粉丝他们两个也没有办法坐在这里给大家直播啊非常感谢大家ครับผมก็เวลามันผ่านไปเร็วเวลาที่มีความสุขมันผ่านไปเร็วเสมอนะครับผมก็นี่ก็ถือว่าเป็นไลฟ์ของเราคู่ส่งท้ายปีเนาะใช่ใช่ใช่ท้ายปีแล้วใช่ครับก็ขอบคุณทุกคนมากๆที่เข้ามาดูวันนี้แล้วเราก็ขอให้ทุกคนมีความสุขในวันปีใหม่เดือนสิ้นปีใช่ถูกต้องครับผมแล้วก็ซื้อทาโร่กินเยอะๆนะครับใช่对然后就说因为快乐的时光总是这么短暂哈然后这也是他们今年应该是他们最后一场双人直播了啊就是送走美好的今年那也希望大家能够在最后的这一个月能够快乐也能够幸福哈然后就非常感谢大家也希望大家多多支持我们的泰勒天嗯ครับผมสำหรับวันนี้พวกเราทั้ง3คนรวมถึงไทเลอร์เทียนนะครับผมทาโร่ขอตัวลาไปก่อนนะครับสวัสดีครับเราจะบ๊ายบายแล้ววันวันอ่ะวันนี้วันอ่ะวันอ่ะครับ